เสียงตุ๊เจ้าประกาศธรรม เตสนาธรรม เปื้อปลุกระดมหื้อศรัทธานาบุญตังหลาย ได้ปากั๋นใฝ่สูง ปรับระดับจิตใจ๋หื้อสูงขึ้น บ่หื้อจิตใจ๋ต่ำซามลงไป เพราะว่าคนนี้เปิ้นฮ้องว่ามนุษย์ มนุษย์สะนี่แปลว่าผู้มีใจ๋สูง จะต้องมีความสามัคคะสามัคคีกั๋น บ่เอาฝ่ายใดฝ่ายนึ่งตกต่ำย่ำยีกั๋นเกินไป จ้วยกั๋นปรับปรุงจิตใจ๋หื้อสูงขึ้น พัฒนาจิตใจ๋สูงขึ้น ตางจิตตางใจ๋นี้บ่หัน เป๋นนามธรรม คนใดดีก็ตึงฮู้กั๋นใคว่บ้านใคว่เมือง คนใดบ่ดีใจ๋ต่ำก็ฮู้กั๋นใคว่บ้านใคว่เมือง เพราะฉะนั้นเสียงธรรมะนี่เป๋นเสียงตี้ปลุกระดม หื้อคนเฮามีความเข้าใจ๋ดีขึ้น และมีความฮู้สูงขึ้น ปรับระดับจิตใจ๋หื้อเจริญรุ่งเรืองขึ้น ใจ๋บ่ต่ำ ใจ๋บ่ยอบ ฮู้ว่าใผเป๋นป้อ ฮู้ว่าใผเป๋นแม่ ฮู้ว่าใผเป๋นลูกเป๋นหลาน ฮู้ว่าใผเป๋นปี้ป้าน้าอา เป๋นป้ออุ๊ยแม่อุ๊ย ป้อต๋าแม่ยาย หรือเป๋นปู่เป๋นย่า จะได้ฮู้ เพราะต้านมาหันโลกก่อนเฮา มีประสบก๋ารณ์นักกว่าเฮา จะได้ปรับระดับจิตใจ๋หื้อสูงขึ้น วันนี้จะได้นำเอากำบ่าเก่ามาเสนอหื้อต้านผู้ฟังตังหลายได้ฮับฟัง มีอยู่เรื่อยๆ กำบ่าเก่า วันนี้ก็มีแถมกำละ โดยกำตี้เปิ้นว่า อย่าไปเอาขอนผีเปิ้นมาไห้ ความหมายเป๋นเจื้อใด อย่าไปเอาขอนผีเปิ้นมาไห้ หมายความว่าจาใด ข้อนี้ความหมายของคนโบร่ำโบราณเปิ้นว่า ของเก่าเนิ้นอย่าไปเอิ้นถามหา หื้อผาถนาเอาใหม่ใจ้ๆ อันใดตี้เปิ้นบ่ใจ๊บ่สอยแล้ว ถ้าเป๋นนาก็นาฮ้าง บ่ใจ้นาไม้ นาไม้นี่เจ้าของบ่มีโอกาสได้ทำ ได้ไถ ได้เฝือ นาฮ้างนี่เป๋นนาตี้น้ำก็ดีอยู่ ตี้ดินก็ดีอยู่ ทำไมคนบ่ปลูกมัน บ่ทำมัน บ่เจ้าเปิ้นทำ เพราะมันจะต้องมีอย่างใดอย่างนึ่งในนาไฮ่นั้น ป้อฮ้าง ป้อไม้ แม่ฮ้าง แม่ไม้ รถเครื่องเก่า รถยนต์เก่า ตี้เปิ้นขายต๋ามฮ้านต๋ามกาด อันนี้เหมือนกับขอนผีเหมือนกั๋น อุปมา เปิ้นบ่ใจ๊แล้ว แล้วเฮาไปซื้อของเปิ้นมาใจ๊ กำเดียวเป๋นหั้นเป๋นนี่ ป่วยหั้นป่วยนี่ มีโรคภัยไข้เจ็บ เปิ้นเลยป่อยหื้อมันฮ้าง บ่มีใผทำ บ่มีใผเฝือใผไถ แล้วเฮากลับเอามาเป๋นของดีแถม อันนี้อุปมาเหมือนกับคนป่วยแล้ว แล้วเก็บเอาของเปิ้นมายุกมายาเสียมันบ่หาย เอามานั่งไห้ ไห้เพราะเสียเงินเสียทอง มีเงินน้อย ซื้อของถูก อันนี้เป๋นต้นจื้อว่าเอาของขอนผีเปิ้นมาไห้ อยู่ในดุลพินิจของใผของมัน กำโบราณเปิ้นว่าไว้เปื้อเตื๋อนสติเฮา ตุ๊เจ้าอยู่วัดได้เป๋นเก้าวัด 10 วัดแล้ว บึดไปอยู่ตี้นึ่ง บึดไปอยู่ตี้นึ่ง โล่นไปนิมนต์เอามาเป๋นตุ๊หลวงอยู่ ได้เดือน 2 เดือน ออกฤทธิ์แล้ว จะไล่ก็กั๋วผิดศีลผิดธรรม กั๋วเป๋นบาปเป๋นกรรม บ่ไล่ก็บ่ได้ ขวางความเจริญ อันนี้เอาขอนผีเปิ้นมาไห้ หมายความว่าเอามาเคารพสักการะปู๋จา อันนี้หมายถึงคนบ้านคนจอง เพราะว่ามีรายได้น้อย บ่มีใผเลี้ยงตั๋วเก่า จ๋ำเป๋นจะต้องฮิต้องหามาเลี้ยงคนตี้เป๋นพยาธิ คนตี้บ่ดี ถ้าเป๋นวัดเป๋นวานี้กลับดีขึ้นแถม สงเคราะห์คน จ้วยเหลือคน บ่ฮู้ป๋ายหัวนอนป๋ายตี๋นจาใดจาใดก็จ้วยเหลืออยู่ ถ้ามันบ่ดีอยู่บ่ได้ก็เป๋นเรื่องของมัน เฮาต้องปรับปรุงต้องทำเหียก่อน อันนี้ขอนำมาเสนอหื้อต้านผู้ฟังตังหลายได้พิจารณา อันใดตี้มันบ่ดีแล้ว พยายามหลีกเลี่ยง เลี่ยงเอาจ๋นได้จ๋นเป๋น ตั๋วบ่มีวิธีหลีกเลี่ยงก็ไปขอความร่วมมือกับคนอื่น ขอหื้อเปิ้นคนอื่นนี่ออกความกึ๊ดความหันจ้วย เปื้อเฮาจะได้หลีกเลี่ยงสิ่งเหล่านั้น คนขี้เหล้าขี้ยากาเนี่ย เปิ้นละกั๋นแล้วเอามาเป๋นผัวอยู่ คนขี้จ่มขี้แส้มขี้ค้านกา เปิ้นตึงละกั๋นแล้วเอามาเป๋นเมียอยู่ อันเนี้ยเอาขอนผีเปิ้นมาให้ นั่งไห้โง่โง่โง่อย่างตี้เพลงมันออก เอาไปได้คืนเดียวเสียฮากก็ใส่พระสาลี บ่เอาแล้ว ฮับบ่ได้แล้ว เปิ้นบ่เอาแล้ว ของเก่าเก่าเนิ่นบ่เอิ้นถามหา ผาถนาเอาใหม่ใจ้ๆ หมู่นี้เป๋นต้น ถ้าบ่ฮู้ก็ไปแถมอย่าง ถ้าฮู้แล้ว ควรจะหาวิธีหลีกเลี่ยง อันใดตี้มันบ่ดี เฮาก็พยายามจะไปใก้ไปก๋ายมัน จะเอามานั่งไห้โง่ๆ หื้อบ่ได้ กับอกกับใจ๋ เพราะว่านิสัยเก่านิสัยเดิมมันยังมีอยู่ อันนี้ฝากไว้กับปี้น้องตังหลายเน่อ บ่ได้ว่าหื้อใผสักคน ตี้ล้ำไปแล้วก็จะไปเสียอกเสียใจ๋ เพราะเปิ้นฮู้อยู่ตึงบ้านตึงจอง เฮาได้ล้ำได้เหลือไปแล้วก็ถือว่าเป๋นเวรเป๋นกรรมกั๋นจ๊าดแล้ว ต่างคนต่างเซาะหากั๋น บ่ว่าป้อจาย บ่ว่าแม่ญิง ครูบาอาจ๋ารย์ก็อย่างเดียวกั๋น ฟั่งล่นฟั่งแล่นไปหาเตื้อ ต้องพิจารณาเหียก่อน เอาดีกาบ่เอาดีกา ได้มาแล้วมีประโยชน์หยังพ่อง บ่ได้มาแล้วมีประโยชน์หยังพ่อง จะต้องบวกลบคูณหาร จั้งใจ๋กั๋น จะซื้อรถสักคันนะ ต้องจั้งใจ๋กั๋นก่อน ซื้อกับบ่ซื้ออันใดดี หื้อคะแนนกั๋น บ่ซื้อจะดีกว่าก้า ขึ้นรถประจ๋ำหนตางเหีย เปิ้นตึงมีโลด ลงรถแล้วก็แล้วไปละ บ่ต้องระวังรักษา บ่ต้องผ่อต้องกอย น้ำมูกน้ำมันกั๋น เครื่องอะไหล่ก็บ่ต้องยุ่งละ กั๋นเอาได้ก็จั้งใจ๋เอาแถมกำ พิจารณาเหียก่อน มันจะลดรายจ่ายเฮาไปกา กามันจะเพิ่มรายจ่ายขึ้น มีหลายคนยอมเสียเปรียบ ยอมเสียฤทธิ์ ยอมหื้อเขาว่ามีสตางค์แล้วบ่ซื้อรถ ยอมแล้วมันกิ๋นได้ ยอมแล้วมันใจ๊ได้ ตี้เขาว่ายอมแล้วใจ๊ได้ ยอมอะหยัง ยอมประจ๋ำ คือยำประจอม เฮาบ่ซื้อกับเฮาซื้ออันใดจะดีกว่ากั๋น เฮาไปมุ่งว่าใค่ได้หน้า โบราณเปิ้นว่า มีหน้าก็มานี่ หนี้ติดตั๋วตลอดมา อันนี้เป๋นกำโบราณตี้เปิ้นว่าไว้ ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายฟังว่า อย่าไปเอาขอนผีเปิ้นมาให้ มันจะตุ๊กใจ๋เฮาเมื่อลูน วันนี้จะได้นำเอาคุณธรรม จริยธรรมในทางพระพุทธศาสนา มาเสนอหื้อต้านตังหลายได้ฟังว่า คนเฮาอยู่ฮ่วมกั๋นตึงวันตึงวันนี้ เยียะจาใดหื้อมีความสุข หน้างอคอหักใส่กั๋นกา ถ่มน้ำลายหื้อกั๋นกา จังกั๋นกา มันมีความสุขกา กาว่าเยียะจาใดหื้อมีความสุข ในหลักธรรมจริยธรรมเปิ้นก็บอกไว้แล้วมีอยู่สี่ประก๋าน นึ่ง สังคหวัตถุสี่ ข้อแรกนั้นก็คือก๋านเสียสละ ก๋านตาน สอง อู้ม่วนจ๋าหวานใส่กั๋น อู้แล้วมันได้ประโยชน์ สาม บำเพ็ญต๋นหื้อเป๋นประโยชน์กับสังคม กับบ้านกับเมือง จะไปเกะกะละลาน สี่ ประพฤติตั๋วหื้อสม่ำเสมอกับปี้น้องสิบซาวจาวบ้าน และข้อตี้สองว่าหื้อมีพรหมวิหารตังสี่ มีเมตต๋า มีกรุณา มีมุทิตา มีอุเบกขา ข้อตี้สามว่าทันตา รู้จักปรับปรุงตั๋วเองเข้ากับปี้น้องสิบซาวจาวบ้าน จะไปหื้อแตกแยกกั๋น อันนี้อยู่ตี้ไหนก็มีความสุข ต้องมีจริยธรรม แล้วข้อตี้สี่ว่าเว้นจากอคติสี่ ฉันทาคติ โทสาคติ โมหาคติ ภยาคติ ฉันทาคตินั้นคือเว้นจากก๋านฮักกั๋น เพราะฮักใค่กั๋น ถูกธาตุกั๋น ธาตุดินกับธาตุดิน ธาตุน้ำกับธาตุน้ำ ฮักออกหน้าออกต๋าล้ำไป หื้อระวังกั๋นโทนักล้ำไป ก็บ่ดี เปิ้นจะว่าหื้อ ดังตี้ยกตั๋วอย่างมาหื้อต้านตังหลายฟังแล้ว โทสาคติคือความโขด ความมิ่ง ความไหม้ ใจ๊อำนาจบาตรใหญ่ตั๋วเอง ไปข่มขู่คนนั้น ข่มขู่คนนี้ บ่เป๋นผล ยิ่งปัจจุบันนี้ซ้ำฮ้าย จะไปข่มไปขู่กั๋นนี่บ่ได้ เพราะว่าเฮาต่อสู้ระบบประชาธิปไตยมาเมินแล้ว ไปข่มคนนั้นขู่คนนั้น โอกาสตี้เฮาจะเจ็บเนื้อเจ็บตั๋ว มันมีนักอยู่ โมหาคติอันข้อตี้สามว่า เพราะความหลง หลงงมงายฮู้เท่าบ่เถิงก๋าน แล้วเป๋นเหตุหื้อคนบ่เคารพนับถือ อยู่กับคนหมู่เดียวกั๋นบ่ได้ เป๋นข้อตี้สาม วันนี้จะเอาข้อตี้สี่ มาอธิบายหื้อปี้น้องข้องหิ่งตังหลายได้ฟัง เปื้อเฮาจะได้ใจ๊เป๋นจีวิตประจ๋ำวัน เรียกว่าพยาคติ คือก๋านเบียดเบียนซึ่งกั๋นและกั๋น พยาคติ อัพยานี่คือไม่เบียดเบียน มีพุทธภาษิตรับรองว่า อัพยาปัชชัง สุขัง โลเก ก๋านไม่เบียดเบียนเป๋นสุขในโลก พยาปัชชัง ทุกขัง โลเก ก๋านเบียดเบียนเป๋นทุกข์ในโลก กิ๋นก็บ่ลำ นอนก็บ่หลับ บ่มีความสุข อยู่ไปเป๋นวันเป๋นวัน เพราะคนเฮามันเบียดเบียนกั๋น ดังตี้เกยนำมาเสนอ คนบ่มีตี้อยู่อยู่หั้นแล้ว ตั๋วก็มีปะเลอะปะเต๋อ ควรจะอนุโลมปฏิโลมหื้ออยู่ตวยกั๋นไปได้ก็อยู่ตวยกั๋นไป ใค่ไล่ก็ไล่ ใค่ด่าก็ด่า คนมันบ่ใจ้เหมือนกับอย่างอื่น ตี้ละอ่อนเขาว่าคนไม่ใช่แมว แมวเฮาด่ามันจาใดก็ได้ มันตึงบ่เข้าใจ๋สักอย่าง คนนี่ว่ากำเดียวก็เดือดร้อนละ เบียดเบียนกั๋น พยาคตินี่เบียดเบียน หิงสาราวีกั๋น เบียดเบียนกั๋น เปิ้นบ่มีหนตางต่อสู้แล้วก็ไปเบียดเบียนกั๋นอยู่ เกยเล่าหื้อปี้น้องตังหลายฟัง เมื่อตุ๊ลุงยังเป๋นตุ๊หนุ่มอยู่ ไปอ่านหนังสือพิมพ์ มีป้อเลี้ยง เปิ้นมีเงินมีคำนัก เปิ้นซื้อตี้ ซื้อก็ซื้อตี้ตังหน้า ตังในบ่ซื้อ เพราะบ่มีถนนเข้า แล้วยังมีตี้ตังหลังหั้นแถม ไปขอซื้อกับเจ้าของเปิ้น เปิ้นบ่ขาย เปิ้นว่ามันมีแต่เยียะ จะไว้สืบลูกสืบเต้าแถมหน้อย ซื้อก็ซื้อของเปิ้นถูกเหีย อันนี้ไปอ่านหนังสือพิมพ์นะ โอ้ เอาเข้า เอาเข้า เนี่ยจะใด คนตี้ร่ำรวยมีตี้ตังหน้า ล้อมฮั้วเหียหมด บ่หื้อคนจ๋นได้เข้าผ่านบ้านไปได้ แกล้งเปิ้น เปื้อจะได้บีบเปิ้น หื้อเปิ้นซื้อได้ถูกเข้า โอ้ คนตุ๊กคนจ๋นก็ไปร้องเรียนตี้ไหนก็บ่แป๊ แก่บ้านกำนันก็ว่าหยังบ่ได้ เพราะเปิ้นมีเงินมีทอง เยียะหยังกับวัดกับโฮงเฮียนเปิ้นก็จ้วยก็เหลือ บ่แป๊ ไปอำเภอก็บ่แป๊ มันกะตันอกตันใจ๋แล้ว คนเยียะหื้อคน อย่างว่าน่ะ วันนึ่ง เอามีดห่อหนังสือพิมพ์เหีย เข้าไป เอาเหน็บแอวไว้ เจ้าของตี้ตังหน้า เศรษฐีรวยๆ นั่นก็นึกว่าจะม่วนใจ๋แล้ว มันจะมาตกลงขายตี้ดินแล้ว เอกะ กองไปเผียวยกมือไหว้ ถอดมีดออกมาฟัน ฟันจ๋นหมอบ่ฮับแล้วเนาะ ต๋าย ต๋ายเพราะตี้ดินบ่แบ่งเบาภาระหื้อกั๋น เพราะฉะนั้น อันนี้เป๋นคติเตื๋อนอกเตื๋อนใจ๋ เอามาประยุกต์หื้อต้านตังหลายได้ฟัง คนใดได้อ่านหนังสือพิมพ์เล่มนั้นก็คงจะได้ยิน คงจะฮู้เรื่อง ถ้าบ่ได้อ่านก็แล้วไป ยกตั๋วอย่างมา เพราะความเบียดเบียนกั๋น เปิ้นตึงตุ๊กตะลำตำเปียก เข้าดินเข้าหญ้าอยู่หั้น เฮาไปเบียดเบียนเปิ้นอยู่ เหมือนกับรถใหญ่ไปเบียดรถน้อย ตกฮ่องตกห้วยปู้น เพราะว่าคนเฮาบ่ได้นับฮับน้ำธรรมกำสอน บ่มีใผสั่ง บ่มีใผสอน หรือเปิ้นสั่งเปิ้นสอนก็บ่ฟังกำใผ มันคับแคบใจ๋แล้ว มันหาตางออกบ่ได้แล้ว ข้อนี้เปิ้นฮ้องว่าพยาคติ ฉันทาคติ โทสาคติ โมหาคติ และพยาคติ ลำเอียงเพราะรักใคร่กั๋น เรียกฉันทาคติ ลำเอียงเพราะความโกรธ เรียกว่าโทสาคติ ลำเอียงเพราะหลง เรียกว่าโมหาคติ ลำเอียงเพราะเบียดเบียนกั๋น เรียกว่าพยาคติ ปอออกแม่ออก ปี้ป้าน้าอา ญาติโยมคนใดจ๋ำได้จ๋ำไว้เหียเน่อ เฮาจะได้เฮียนกั๋นไปอย่างเอี้ยเรื่อยๆ ผู้ใดตี้ฟังตุ๊ลุงอยู่กู้เจ๊ากู้เจ๊า วันหน้าเฮาอาจจะมีอะหยังสักอย่างสำหรับคนตี้ฟังกู้เจ๊าและจดจ๋ำไว้ จะไปกึ๊ดว่าอะหยังก็ดีจ๋ำ ขอหื้อเฮาพยายามจ๋ำเต๊อะ มันตึงได้ มันตึงฮู้คนเดียวมัน ถ้าเฮาบ่พยายามนี่บ่ฮู้ไหนอะ จะไปเป๋นใจ๋ตั๋วเก่าว่า โอ้ สมองบ่ดีละ เฒ่าแล้ว แก่แล้ว อย่างหมู่นี้เป๋นต้น อย่าไปเป๋นใจ๋ตั๋วเก่า คนเป๋นใจ๋ตั๋วเก่านี่มีนัก ทำผิดก็ว่าบ่ผิด อันเนี้ยเป๋นใจ๋ตั๋วเก่า ต่อไปนี่ผิดนักผิดน้อย ทำผิดได้เรื่อยๆ ป้อแม่ด่า เพราะอะหยัง เฮาบ่นึกเถิงความผิดตั๋วเฮา เมียด่าผัวเพี้ยเพี้ยเพี้ย เพราะอะหยัง เฮาก็บ่นึกเถิงความผิดตี้มันด่า ยังบ่ปอใจ๋ตั้งข้อหาเปิ้นว่า เมียตั้งข้อหาเป๋นอย่างอั้นอย่างอั้น ผัวด่าเมีย เมียด่าผัว ก็เพราะว่ามีความผิดแล้ว มีสุภาษิตคนไทยว่า คนดีนี่แก้ไข คนจัญไรนี่แก้ตั๋ว เตื้อแม่นแต๊ บ่ใจ้นะ มันอย่างอี้นะ แก้ตั๋ว เพราะฉะนั้น มีฮู้ บ่มีฮู้ พิจารณาเหียก่อน ไปฟั่งโวยวายเตื้อ ตี้นำมาเสนอปี้น้องตังหลายว่าบ่มีฝอย หมาบ่ขี้ บ่เป๋นหนี้เปิ้นบ่มาถาม มันต้องเป๋นความจริง อย่างใดอย่างนึ่ง บ่มีใผเจื้อ เพราะต๋นเป๋นอย่างอั้นแล้ว อาทิเช่นแม่ออก ตี้ถามปัญหากับตุ๊ลุงว่า ผัวต๋ายไปจ้านเมินแล้ว แล้วมาบอกว่าได้เมียแล้ว ได้เมียเป๋นผีปู้นแล้ว ตั๋วเองก็ยังมาขางเปิ้นอยู่ ขนาดเป๋นผีแล้ว เพราะตั๋วเองเนี่ยเมาขางเปิ้นเมื่อเป๋นคนแล้ว แล้วก็ถามไปว่าขางเปิ้นก้า บ่ขาง เอี้ย อันเนี้ย คนดีแก้ไข อะไรทำไมแก้ตั๋ว เฮ้ ขอฝากขอฝังไว้หื้อกึ๊ดเน่อ อย่าไปกึ๊ดว่า โอ้ มาว่าหื้อกั๋นนู่นนี่ มาแจ้งกั๋นนี่ ต่างคนต่างบ่หันหน้ากั๋น บ่ฮู้จักหน้าผากแดนต๋ากั๋น ในสมัยเมื่อพระพุทธเจ้ายังบ่อุบัติขึ้นมาในโลก เปิ้นก็แบ่งไว้เป๋นวรรณะวรรณะจะเอี้ย กษัตริย์มีหน้าตี้ผ่อความสุขความตุ๊กข์ของจาวบ้านจาวเมือง อย่างพระมหากษัตริย์ของเฮาเนี่ย ตั้งอยู่ในทศพิธราชธรรม พราหมณ์มีหน้าตี้ก๋านสั่งก๋านสอน ศึกษาเล่าเรียน แพทย์มีหน้าตี้ในก๋านเยียะไฮ่ไต่สวนค้าขาย สูตรนี้จั๊นต่ำ จั๊นตี้ไปคบใผบ่ได้ เปิ้นแบ่งกั๋นอย่างอี้ เวลานี้ก็ยังแบ่งกั๋นอยู่ มีกษัตริย์ มีพราหมณ์ พราหมณ์นี่ก็คือครูบาอาจ๋ารย์ พระสงฆ์พระเจ้า มีหน้าตี้อบรมสั่งสอนคนอื่น ครูบาอาจ๋ารย์สอนนักเรียน ตุ๊เจ้าก็นำเอากำสอนในพระพุทธศาสนามาสอนจาวบ้านแถม จาวบ้านก็มีวิธีเดียวก็ฟังไว้เหีย อันใดดีใจ๊ก็เอาใจ๊ อันใดบ่ดีใจ๊ก็บ่ใจ๊ เฮาอยู่ในระบอบประชาธิปไตย เป๋นโอกาสของเฮาแล้ว เฮามีวัด วัดก็มีตุ๊เจ้า โอกาสของเฮาตี้จะไปทำบุญทำตาน ไปอาบน้ำฟังธรรม อย่าไปเกิดไปเกิ้งกั๋น คนตี้จะไปทำคุณงามความดีเนี่ย ป่อยหื้อเปิ้นไป คนตี้ไปก่อร่างสร้างตั๋ว เป๋นคู่เป๋นคนทำไม ป่อยหื้อเปิ้นไป อย่าไปห้าม อย่าไปเกิดไปเกิ้งกั๋น ถ้ามันเมินเข้ามันเข้า คนมันบ่ใจ้อย่างอื่น มันก็แป๊เนื้อแป๊ตั๋ว ไปไปมาปิ๊กดีเลยเฮาก่อน จะไปเกิดไปเกิ้งกั๋น บางรายเปิ้นจะไปวัดไปวา ไปนอนวัดนอนวา จ๋ำศีลภาวนาตั้งแต่อายุ 30-40 ขึ้นไป ก็ไปว่าหื้อเปิ้นเป๋นบาป ยังบ่ตันเฒ่าตันแก่ฟั่งไปอย่างนั้น มันบ่ใจ้ บาปก็ปอบาป บุญก็ปอบุญ มันไปคนละเรื่องคนละอย่าง บ่เหมือนกั๋น น้ำมันก็เป๋นน้ำ น้ำเฮานี่ธรรมดาก็เป๋นน้ำ เอาใส่ขวดเดียวกั๋น มันบ่อยู่ตี้เดียวกั๋น น้ำก็ปอน้ำ น้ำมันก็ปอน้ำมัน น้ำนี่จะอยู่ต่ำ น้ำมันนี่จะอยู่สูง คนอายุยังบ่ 60-70 ไปทำบุญทำตาน ไปห้ามเปิ้น ว่าเปิ้นเป๋นบาปเป๋นกรรม ผ่อดีๆ ก่อน มันบ่ใจ้ไปลักไปจกหยังของใผในวัดในวา ไปเล่นจู๊เล่นเจิงกั๋นในวัดในวา เอาเหล้าเอายามาสู่กั๋นกิ๋น นุ่งขาวห่มขาวไปดีแล้ว อย่าไปว่าหยังหื้อเปิ้น ตั๋วทำบ่ได้เตื้อก็บ่ทำเตื้อ หื้อเปิ้นทำเหียก่อน วันนี้ตุ๊ลุงได้นำเอากำว่า อยู่อย่างใดมีความสุข กับปี้น้องศิษย์สาวจาวบ้าน มาเสนอตึงหมดกั๋นสี่ข้อ แต่ละข้อก็มีข้อปีกย่อยไปตวยแถม ถ้าใผสามารถปฏิบัติอย่างอี้ได้แล้ว บ่ต้องกั๋ว อยู่ตี้ไหนก็อยู่ได้ แป๋งอกแป๋งใจ๋เข้าหาเปิ้น อย่าไปเอาใจ๋ตั๋วว่าคนเดียว มีคนคนนึ่งมาบอกคือตุ๊ลุงว่า ลูกศิษย์เนี่ย นิสัยสะปะสะปื้นบ่ดี ใผก็ฮู้เสี้ยงตึงวัดตึงวา ตุ๊ลุงก็บ่ว่าหยัง มาถามตุ๊ลุงว่าเป๋นจาใดหลวงพ่ออยู่กับคนคนนี้ได้ คนคนนี้อยู่กับหลวงพ่อได้นี่บ่มีปัญหา แต่หลวงพ่อเป๋นจาใดอยู่กับมันได้ ก็คือเฮาแป๋งใจ๋หากั๋นนั้นน่ะ คนละน้อยละน้อย มันผิดมันพลาดหยังไป เฮาก็ว่า โอ้ มันบ่ฮู้ มันได้ฮับข้อมูลตี้บ่ถูกจากป้อจากแม่มา เฮาก็พยายามฝึกหัดดัดนิสัยไว้เหีย อยู่ตวยกั๋นได้นะ ขอหื้อคนเข้ากั๋นดีๆ เต๊อะ ฮู้ตั๋วเก่าเฮา เปิ้นบ่ชอบเต้าใดดีใจ๋เต้าอั้นนี่บ่ม่วน โอ้ บ่ชอบ เพราะอะหยังบ่ชอบ ฮ้องมาทำความเข้าใจ๋กั๋นเหีย บ่มีก้าคนบ่ชอบแวดบ้านแวดจองเหมือนกับเอาไม้เป๋นหนามมาแป๋งฮั้ว ไม้เขียนี่กา ไม้หยังนี่กาเนี่ย เอามาแป๋งฮั้ว เกิดเสิกเกิดสงครามขึ้นมาจะโล้นแป๋งใด มีก้าหนามปะตกปะเสี้ยง เอาไม้ไผ่มาแป๋งฮั้วบ้าน โล้นแป๋งใดก็บ่ได้ มีก้าหนาม คนตี้สร้างศัตรูกับบ้านกับจองก็เหมือนกับเอี้ย พยายามปรับปรุงแก้ไขตั๋วเก่า เอาไม้ตี้มันมีสาระมีประโยชน์มาแวดฮั้ว กิ๋นก็ได้กิ๋น ขายก็ได้ขาย ปลูกผักแคบผักเข้าขึ้นคอกฮั้ว มันจะดีขึ้น เออ ปี้น้องตังหลาย ใผยังบ่ลุกเตื้อ ลุกเหียเน่อ แต่คืนนี้ฝนมันตก มันเย็น ลุกขวายกั๋นไป ตี้ยังบ่ออกสุดออกมุงก็ลุกเหียเน่อ ลุก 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 อู้กั๋นม่วน อู้กั๋นโล่งส่งกั๋นปอ วันนี้จะขอย้ำแถมเน่อ เรื่องสะล้อซอซึงนั่นนะ ยังมีคนต้องก๋านอยู่หลายโฮงเฮียน ใผมีปออันจะกิ๋นจะใจ๊จะจ่ายหรือมีไว้ แล้วบ่ใจ๊บ่สอย เอามามอบหื้อตุ๊ลุงนี่เน่อ ยินดีกับวันนั้นป้อออกตางในเวียงนั้น เอามโหรีมาหื้ออัน โหรีน้อย ยินดีตวย วันนี้ตางคณะกรรมก๋านโฮงเฮียนบ้านกาดฮาว พร้อมกับด้วยผู้ปกครองนักเรียนกับครูบาอาจ๋ารย์ เปิ้นจะมาฮับเอา ยังอยู่หลายอย่างอยู่ ก็ก้อยส่งไปเตื้อน้อยเตื้อน้อย ได้เต้าใดก็ส่งไปเต้าอั้น บ่ดีตี้มันมีแล้วก็มีก๋องแก่นนึ่ง มีชิง มีฉาบ แล้วก็มีสะล้อ มีซึง ระนาด ระนาดเอก ระนาดทุ้มนี่ยังบ่มีเจ้าภาพเตื้อ ระนาดเอกนี่ปุ้นรองนายกองค์การบริหารส่วนตำบลเหมืองแก้ว เป๋นเจ้าภาพ 3,500 ระนาดทุ้มนี่ก็ 3,500 เต้ากั๋น แต่ยังบ่มีเจ้าภาพเตื้อ เป๋นซึง เป๋นสะล้อนี่ ก็ยังต้องก๋านอยู่ เพราะจะได้เอาไปหลายๆ โฮงเฮียนจ้วยเหลือกั๋น ชาวพุทธเฮาตึงเป๋นอย่างเอี้ย มีอะหยังก็จ้วยเหลือกั๋น น้ำท่วมตางใต้ก็ไปจ้วยกั๋น ภาคกลางก็ไปจ้วยกั๋น อุตรดิตถ์ก็จ้วยกั๋น เมืองแป้ก็ไปจ้วยกั๋น คนน้อยคนน้อยก็เป๋นก๋องระเนินเทินเทิง ไปเอาอกเอาใจ๋กั๋น ในหลักของศาสนาพุทธ เอื้อเฟื้อเผื่อแผ่กั๋น อยู่ตวยกั๋นม่วน โลกใบนี้บ่ใจ้ของใผ จะไปมั่งมีสีสุข ไปเป๋นคนเดียวก็บ่ได้ เปิ้นบ่เป๋นคน เฮาเป๋นคนคนเดียวอยู่ก็บ่ม่วน ต้องเป๋นคนตวยกั๋น ต่างคนต่างฉลาด พยายามแก้ไขทิฏฐิมานะ ความถือเนื้อถือตั๋วของตนออกเหีย หื้อมันนักๆ เต้าใดดีเต้าอั้น คนเฮานี่อยู่ในโลกนี้เหมือนกับคนเฮาอยู่ในเฮือ เมื่อน้ำมันเข้าก็หะออกเหีย อย่าไปเอาเข้าอยู่ติ๊กๆ กำเดียว เฮือล่มแล้วเป๋นโรคประสาท กึ๊ดนัก อย่าไปกึ๊ดมัน พยายามหลีกเลี่ยง เฮาบ่ใค่หื้อรถจนกั๋นก็บ่ต้องซื้อมาใจ๊ มันก็มีปัญหาละ ถ้าซื้อมาใจ๊ก็ต้องระวังไว้เต๊อะ มันตึงเอา กำอั้นก็สองกั๋น ซื้อมาวันเดียวกั๋น บ่ใค่มันจนกั๋น กั๋นนึ่งเอาไปวิ่งตางละปูนปู้น กั๋นนึ่งเอาวิ่งตางดอยสะเก็ด เวียงป่าเป้าปู้น มันตึงบ่จนกั๋น รถสองกั๋นนี้ ถ้ามันจนห้อมเดียวกั๋น ถ้ามันเตียวห้อมเดียวกั๋นตี้สักวันมันตึงจนกั๋น หมู่นี้เป๋นต้น ขอเจริญพร ครับ ไหว้สาครับ ก็หลวงป้อขยายว่ากิ๋นข้าวหายตันนะครับ กิ๋นข้าวหายตัน อาจ๋ารย์เปิ้นก็บอกว่ากิ๋นข้าวหายตันนะครับ ครับ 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 กันเดี๋ยวจะอธิบายหื้อฟัง วันเสาร์เน่อ วันเสาร์ตี้ 8 นี่นะ มีแม่ออกเปิ้นเจริญพรมาหื้อ มีแม่ออกเปิ้นว่าขอหื้อตุ๊ลุงตั้งในก๋านอธิบายพระธรรมเตสนา เพราะคนมีจ๋ำนวนนักตี้ต้องก๋านฟังธรรมอยู่ เพราะฉะนั้นตี้วัดโสภณารามเนี่ย เฮาจะมีก๋านฟังเตสน์กั๋น วันเสาร์ เสาร์ตี้ 2 ของเดือน ถ้ามีคนนักหนาปาป้าน เฮาก็จะตั้งเป๋นกลุ่มเป๋นก้อน เอามาฟังธรรมกั๋น เอามาเจริญ สวดกรรมฐานกั๋น ปฏิบัติกั๋น เปื้อหื้อจิตใจ๋ได้สงบราบคาบลงไป อาหารก๋านกิ๋นตางวัดก็จะทำจ้วยเหลือพ่อง แล้วก็ป้อออกแม่ออกตี้มีปอจะอยู่ปอกิ๋นก็ทำมา วันนั้นแม่นายทองเพียร บ้านดอนแก้ว เปิ้นจ๋ำผิด เอามาวันติ๊ดแถมซ้ำ แล้วเป๋นวันตี้ 2 ขออภัยตวย วันเสาร์ เสาร์ตี้ 1 นี่ ผู้สูงอายุเปิ้นประชุมตี้วัด และเสาร์ตี้ 2 คนตี้สนใจ๋ธรรมะธัมโมมาฟังเตสน์ฟังธรรมกั๋น แล้ววันต่อไปเฮาจะก๋ำหนดเจื้อใดก็จะได้อู้กั๋นแถม ขอประกาศหื้อต้านตังหลายผู้สนใจ๋ในศีลในธรรมเน่อ จะเอาเกิ่งวันแต่อั้นนะ ตั้งแต่ 9 โมงเถิง 11 โมง เถิงพระสงฆ์พระเจ้าตวยก็ได้ ตุ๊เจ้าตี้บวชใหม่ ยังบ่ฮู้อะหยังเป๋นแต๊เป๋นว่าเตื้อ ใค่ฟังตวย อยากจะฮู้น้ำธรรมกำสั่งสอนก็มาฟังได้ ถวายเพลหื้อแถมต่างหาก ป้อออกแม่ออกตี้อยู่ใก้อยู่ไก๋ขอเจิญเน่อ วันเสาร์ วันนี้วันผัด วันพูก วันศุกร์ วันฮือเนี่ย วันเสาร์เนี่ย ขอเจิญมารวมกั๋น ยินดีเน่อ ยินดีตี้โทรศัพท์มาหา ฮัลโหล สาเจ้าตุ๊ลุง เออ มันหยัง มันฟังบ่ได้อะเจ้า มันหยังมากวนนะตุ๊ลุง อะหยังอันหนา หยังมาบ่ชัดอะ อ๋อ เปิ้นยังฟังกั๋นได้หมดตรงหมดเสี้ยง กู้เตื้อก็ฟังกั๋นดี 2 วันนี้ตุ๊ลุง เออ อากาศบ่ค่อยดีน่ะ ดีเลื่อนไปตัง มันออกสองตี้กั๋นเจ้า มันออกตี้ของตุ๊ลุงนี่ 90.75 น่ะ อันนี้ชัด ก็กวนนะเจ้า ฮะ กวนอยู่เจ้า กวนอยู่ ชัด แต่ชัดกว่า 96 หน้อยนึ่งอะ 96 ก็กวนอยู่ 96 นี่ซ้ำบ่ได้เรื่องเลยอะ โอ้ อยู่ไก๋ก่อนี่ ดอยสะเก็ดเนี่ยเจ้า ดอยสะเก็ดนี่ อ้าว กู้เตื้อก็มีปัญหานะ 2000 เนี่ยเจ้า เออ อากาศบ่ดี ผ่อครึ้มฟ้าครึ้มฝน อดเอาก่อนเน่อ โอ้ย อดเผ็ดกิ๋นหวาน ฮะ ฟังบ่ฮู้เรื่อง มันกวนนะเจ้า เออ บ้านดอกแดง ตุ๊ลุงจ๋ำ จ๋ำละ จ๋ำละ จ๋ำกำเอ้ย เออ จ๋ำกำเอ้ยแล้วก็เจ้า กำเอ้ย เนี่ยจะได้ดี ผ่อหื้อต๊องฟ้าเปล่งก่อนก่ะ เอ๊ะ แต่ว่าก็มันจะมืดแล้วตุ๊ลุง เออ วานี้ไฟเปิ้นเสีย ไฟฟ้าดับ วันนี้เปิ้นโทรมาบอกแล้วว่าไฟฟ้าบ่ดับละ ก็นึกว่าดีแล้วอี้ กู้เตื้อฟังม่วนฟังชัด เออ วันนี้ตุ๊ลุงก็เอ็ก เอ็กเข้าใส่ เอ็กเข้าใส่นะ เต็มตี้เลยนะ เอ็กเนี่ย มันสถานีอื่นมันกวนนะตุ๊ลุง เออ สถานีอื่นกวน เจ้า ลองหมุน หมุนนะ ก็ได้ ยก ฮะ เสาขึ้นก็ได้ อย่างนั้น เออ ได้ตุ๊ลุง หมุนวิทยุล่ะ เจ้า หมุนไปหมุนมาน่ะ เจ้า เออ หมุนไปรอบทิศ โอ้ เออ เสาขึ้นก็ได้ เออ อดเอา อดเอา ถ้าตะวันออกดีๆ ก่อนจะได้ยินที เจ้า บุญฮักษาเน่อ เจ้า หวัด ดีมาก หวัดดี อยู่ดีมีสุข โอ้ กิ๋นข้าวไหตันตี้อัน บ้านปางม่วงโทรมานี่นะ มันหนักเฮาเน่อ อาก๋านหนักเน่อ กิ๋นข้าวไหตันนี่นะ เปิ้นว่าหื้อตุ๊เจ้าปู้น เปิ้นบ่ใจ้ว่าหื้อจาวบ้าน กิ๋นข้าวไหตันเนี่ย กิ๋นข้าวกับศรัทธาแล้ว บ่ทำประโยชน์หยังหื้อศรัทธาสักอย่างปู้น อันนี้คนโบราณเปิ้นว่านะ กิ๋นข้าวไหตันนี่นะ มันบ่ผุบ่โพ่งบ่โล่งหยังสักอย่าง ทำวัตรเจ๊าก็บ่ทำ วัตรเย็นก็บ่ทำ สูตรโงโกฮ้องก็บ่ฮ่ำบ่เฮียนหยังสักอย่าง ไปสูตรตวยเปิ้นก็มนต์ปู๋นนั้นนะ ลุกมาเมื่อเจ๊า ลุกจัดเจ๊า หน้าตี้จะท่องสูตรท่องหยังก็บ่ท่องหยัง เอาง่ายๆ ว่าคนขี้คร้านนี่เต๊อะ อันนี้เป๋นกำบ่าเก่านะ ตุ๊ลุงใค่เอาออกมาเมินละ กั๋วกระทบกระเทือนตุ๊เจ้าพระเณร อยู่เสี้ยงไปวัน วัน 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 วันนั่นนะ บ่เยียะหยังสักอย่าง ต้องท่องสวดพ่องหยังพ่อง มีเมตต๋าธรรมแผ่โผดผายยายบุญหื้อแก่พวกออกไม่ออก จ้วยเหลือจาวบ้านจาวจองกั๋น